ޕްލަސްގެ މިގަޑީގެ ހެޑްލައިންސްގަ މިދިޔަ ބުދަދުވަހު ތަސްދީޤުކުރި ޓެރަރިޒަމް މަނާކުރާ ޤާނޫނު ރިވިއުކޮށް ހައްގު ހޯދާދިނުމުގަ ހުރަސް ނޭޅޭ ގޮތަށް ޤާނޫނު އިސްލާހުކުރަން ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް މޯލްޑިވްސް، އެޗްއާރްސީއެމް ގޮވާލައިފި. މިދިޔަ އަންގާރަ ދުވަހު މަޖިލީހުން ފާސްކޮށް ބުދަދުވަހު ތަސްދީޤުކުރި ޓެރަރިޒަމް ޤާނޫނާ ގުޅޭގޮތުން އެޗްއާރްސީއެމް ނެރުނު ބަޔާނެއްގަ ބުނީ، ރައްޔިތުންނަށް ކަށަވަރުކޮށްދީފާ އިންސާނީ ހައްގުތައް ޓެރަރިޒަމްގެ ޤާނޫނުން ހަނިކުރެވިފާ ވާހަކަ ތަފާތު އެކި ފަރާތްތަކުން ފާހަގަކުރަމުން އަންނަ ކަމަށް. އެހެންވެ، އެ ގާނޫނު އަލުން ރިވިއުކޮށް، ރައްޔިތުންނަށް ހައްގުތައް ހޯދާދިނުމުގަ އެއްވެސް ހުރަހެއް ނޭޅޭ ގޮތަށް އިސްލާހު ކުރުމަށް އިލްތިމާސް ކުރާ ކަމަށް އެޗްއާރްސީއެމްގެ ބަޔާނުގަ ވަނީ ބުނެފަ. ދުނިޔޭގަ ތައާރަފްކުރާ ގިނަ ޓެކްނޮލޮޖީތައް އެންމެ ކުރީގަ އުޅެނީ ރާއްޖެ ކަމަށާ، މިކަމުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ކުރިއެރުންތަކެއް ލިބިގެންދާ ކަމަށް ފިޝަރީޒް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝައިނީ ވިދާޅުވެއްޖެ. އިންފޮމޭޝަން އެންޑް ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީ، އައިސީޓީގެ ގިނަ ޚިދުމަތްތައް ފެނިގެންދާ ކަނެކްޓް ފެއާ ހުޅުވުމަށްޓަކާ އާޓް ގެލަރީގަ ބޭއްވި ރަސްމިއްޔާތެއްގަ ވާހަކަ ދައްކަވަމުން މިނިސްޓަރ ވިދާޅުވީ، މި ސަރަހައްދުގަ ޓެކްނޮލޮޖީގެ ރޮނގުން އެންމެ ކުރިއަރާފާ ޤައުމަކީ ރާއްޖެ ކަމަށް. މިނިސްޓަރ ވިދާޅުވީ، އާބާދީގެ ނިސްބަތުން ރާއްޖެ ނޫނީ 3Gގެ ޚިދުމަތް ހުރިހާ ރަށަކަށް ލިބިފާ ޤައުމެއް ނެތްކަމަށް. ރައީސްގެ ލޯންޗްކޮޅުގެ މައްސަލާގެ ތަހުގީގު ނުނިމެނީސް ނާއިބް ރައީސް އަޙްމަދު އަދީބާ ގުޅޭގޮތުން އެމަނިކުފާނަށް އަމާޒުކޮށް އިންކުއަރީ ކޮމިޝަންގެ ކޯޗެއާ ޢުމަރު ނަސީރު ފާޑު ވިދާޅުވުން އެއީ ޒާތީ ހަސަދައެއް އިސްކޮށް ތަހުގީގު ވަކި ދިމާލަކަށް އަމާޒުކުރުމަށް ކުރެވޭ މަސައްކަތެއް ކަމަށް ވަކީލް ޙުސައިން ޝަމީމް ވިދާޅުވެއްޖެ. ނާއިބް ރައީސް އަޙްމަދު އަދީބްގެ ޤާނޫނީ ޓީމްގެ ފަރާތުން މޫކައި ސުއިޓްގަ ރޭ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ވާހަކަ ދައްކަވަމުން އެމަނިކުފާނުގެ ވަކީލް ޙުސައިން ޝަމީމް ވިދާޅުވީ، އިންކުއަރީ ކޮމިޝަންގެ ކޯޗެއާކަން ޢުމަރު ނަސީރު ހުންނަވައިގެން މިނިވަން ތަހުގީގެއް ހިންގޭނެ ކަމަށް ޤަބޫލު ނުކުރައްވާ ކަމަށް. އިޒްރާއީލާ ފަލަސްތީނާ ދެމެދު ހިނގަމުންދާ ހަމަނުޖެހުންތައް އިތުރުވެ، އިޒްރޭލުގެ ބާރުގެ ދަށުގަވާ ފަލަސްތީނުގެ އަވަށްތަކުގަ އިޒްރޭލުން ހިންގާ ޖަރީމާތައް ދުވަހެއް ދުވަހަކަށް ނުރައްކާތެރިވަމުން އަންނަ ކަމަށް އަލިފްދާލުން ބުނެފި. އަލިފްދާލުގެ ހިއުމަން ރައިޓްސްގެ ހައި ކޮމިޝަން މީޑިއާގަ ވާހަކަ ދައްކަވަމުން ވިދާޅުވީ، އިޒްރޭލާ ފަލަސްތީނުގެ ހަމަނުޖެހުން މިހާރު މިހާރަށް ނުހުއްޓިއްޖެނަމަ ދުވަހަކުވެސް ނުދެކޭ ފަދަ ނުރައްކާތެރި ހާލަތަކަށް ހަމަނުޖެހުން ވެއްޓި އެކަމުން މިންޖުވާން އުނދަގޫވެ ދެގައުމު ހަލާކުވެގެން ދިޔުން އެކަށީގެންވާ ކަމަށް. ބޭންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލްއިން ލޮލުގެ ފެނުމުން މަހުރޫމްވެފާ ފަރާތަކަށް އިންޓަރނެޓް ބޭންކިންއާ މޮބައިލް ބޭންކިންގެ ޚިދުމަތް ދޭން ފަށައިފި. ބީއެމްއެލްއިން ބުނީ މި ޚިދުމަތް ދޭން ފެށުމާއެކު ބޭންކިންގެ ޚިދުމަތް ހޯދުމަށް ބޭންކްގެ ބްރާންޗަކަށް އައުމުގެ ބަދަލުގަ ލޯފަން ފަރާތަކަށް އިންޓަރނެޓް ބޭންކިންއާ މޮބައިލް ބޭންކިން މެދުވެރިކޮށް ބޭނުން ވަގުތަކު ބޭންކްގެ ޚިދުމަތްތައް ލިބިގެންދާނެ ކަމަށް. އުރީދޫ ދިވެހި ޕްރިމިއާ ލީގުގަ ވެލެންސިއާ އަތުން 1-0ކުން ބަލިކޮށް އީގަލްސް ތާވަލްގެ ތިންވަނަ މަގާމަށް އަރައިފި. އީގަލްސް ތިންވަނައަށް އެރީ 13 ޕޮއިންޓާއެކު. ވިކްޓްރީ 12 ޕޮއިންޓާއެކު ހަތަރުވަނައިގަ މިހާރު އިންއިރު، މާޒިޔާ އޮތީ 12 ޕޮއިންޓާއެކު ލަނޑުގެ ތަފާތުން ފަސްވަނައިގަ. ދެން ނިމުނީ އިނގޭ، އަވަހަށް ދޭ ގޭމް ކުޅެ. އޮންލައިން ގޭމް ކުޅުއްވުމަށް އެންމެ ފުރިހަމަ 3G އަދި 4G ޑޭޓާ ޕްލޭންތައް. ޓަޗް. ދިރާގު. 14 އަހަރުގެ ތަޖުރިބާޔާއެކު ހިޓާޗީ އަދި ފިލިޕްސް އިލެކްޓްރޯނިކްސް އައިޓަމްސްތަކުގެ ފުރިހަމަ އާފްޓަ ސޭލް ސަރވިސް އެންމެ ފަހުގެ ވަސީލަތްތަކާއެކު، މަކީޓާ މަރުކާގެ ހުރިހާ އުފެއްދުންތަކަށް ބޭނުންވާ ސްޕެއާ ޕާޓްސްގެ އިތުރުން ތަޖުރިބާކާރު ޓެކްނީޝަނުންގެ އަވަސް ޚިދުމަތްތައް. ހިޓާޗީ އެއާ ކޮންޑިޝަންސް އިންސްޓޯލް ކޮށްދިނުމާއި އެއް އަހަރާ 6 މަސްދުވަހުގެ ފްރީ އާފްޓަ ސޭލް ސަރވިސް. އެސްޓީއޯ ސަރވިސް ސެންޓަރ، ހަވީރީ ހިނގުން.